다옹이 다시 한번 정중하게 저는 신세대 쉰세대 아니고요 신세대예요 어떤 분이 저보고 쉰세대라고 하더라고요 쉬지 않았어요 저는 쉰세대 쎄고 쉰세대 품박 다옹이 배꼽 잡고 인사 올리겠습니다 자리요 아샤라 박 황당에 살 거야 멋지게 살 거야 짱두사두세 damn 하루를 살아도 됐다라 생명을 살아도 됐다라 나는 그를 여러분이 좋아서라 또 풍미남을 살거야 이제 누가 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 망설여도 크게 소리치고 사랑해 할거야 따라와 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 아무래도 해둘거야 따라와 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 아무 걱정하지 말고 따라와 우릴 살아도 멋지게 살거야 혼나게 살아줘요 아싸 엄마가 딱 됐을 텐데요 어쩌면 이렇게 잘생겼어 그저 애는 꼭꼭 숨기고 다녀요 아쇼 아완 아야만 아화받ą 아홀 앙 고음 도นนması 노래가 너와 함께 부르는 그 노래 지금의 사울리드 멜로디 눈물과 눅눅눅 눅눅 이제 너무 자석아 좀 않나요? 꼭 두 번째는 너와 함께 부르는 것 네나? 너와 함께 부르는 것 진리는 사람이 부르는 것 나한테 부르는 것 그대로 이렇게 부르는 것 영대해 그리스 노래다 어허시구 자허시구 너를 감고 내가 내가 돌아간다 황치구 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 내 눈이 가득한다 너를 두고 간다 황치구 너를 두고 기대할 거라면 밤새 또 올까 나 사랑한 내 사랑아 내 눈이 가득한 내 사랑아 제 눈이 가득한 내 사랑아 내 사랑도 피고 가야지 너를 위해 가야지 헌금이 저를 위해 내가 사랑한 나의 헌금 사랑한 사랑한 나의 사랑한 어시구 저주시구 너를 안고 내가 내가 돌아가는 나 헌금신이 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 어시구